สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะข้อคิดมาฝากคือเก่าเนาะ นรกเนาะพี่น้อง นรกหมายถึงอิหยังว่าติ นรกก็คือภพหลังความตายในคติของศาสนาต่างๆ เชื่อกันว่าเอาไว้ใช้ลงโทษผู้เฮ็ดบาป ที่มีกรรมชั่วจากการกระทำบาป ตั้งแต่ตอนที่เจ้าของยังมีชีวิตอยู่เทิงโลกมนุษย์ แล้วก็บ่เคยคิดสิกลับตัวกลับใจ หรือว่าไปสร้างกุศลกรรมดีอิหยังเลย เพื่อที่ใช้ลดทอนหนักให้เป็นเบา หรือว่ามีความสำนึกผิดต่อสิ่งที่เจ้าของเฮ็ดลงไปนั่นล่ะ พี่น้อง ถ้าอยากไปนรกสิเฮ็ดจั่งใด ก็บ่ยากดอก ถ้าอยากอยู่นรกขุมที่หนึ่ง ก็ให้ฆ่าสัตว์ให้หลายๆ ถ้าอยากอยู่นรกขุมที่สอง ก็ให้เจ้าชู้หลายๆ บ่เลือกลูกไผเมียไผเนาะ ถ้าอยากอยู่นรกขุมที่สาม ก็ให้ลักเล็กขโมยน้อย คดโกงเขาให้หลายๆ ถ้าอยากอยู่ขุมที่สี่ ก็ให้กินเหล้ากินยาหลายๆ ของมึนเมาน่ะเสพให้มันหนักๆ ถ้าอยากอยู่ขุมที่ห้า ก็โกงเงินที่เขามาเฮ็ดบุญให้หนักๆ เด้อ เงินกฐิน เงินผ้าป่า หรือว่าเงินอิหยังก็ซ่าง ที่ชาวบ้านเขาตั้งใจอนุโมทนามาเฮ็ดบุญน่ะ แล้วไปโกงของเขานั่นแหละ นั่นแหละได้อยู่แท้ๆ ขุมที่ห้าเนาะพี่น้อง